สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เจตาก็จะมาวางแนวทางของลาวพัฒนาเด้อค่ะ คลิปนี้ลาวพัฒนาค่ะ ประวัติของเจตาวันที่ 26 ค่ะพี่น้อง หลัก 10 เดินดี เด่นหลัก 10 ลาวพัฒนาออกบนสามตัวค่ะ 958 69 หลัก 10 ของเจตาอยู่ 69 เนาะค่ะ อยู่ข้างล่าง เด่นหลัก 10 มีไผตามเจตาบ่น้อ เด่นหลัก 10 เข้าไปอยู่เนาะค่ะ ตัวหนึ่ง ประกบก็เข้าไป 8 ตัวเดียวเนาะค่ะพี่น้อง เข้าไป 8 ตัวเดียว เข้าไปหลัก 10 ล่าง ไผได้ก็ดีใจนำเนาะค่ะ คันมีไผตาม เด่นหลัก 10 ของเจตามาแล้วค่ะ วันที่ 29 ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอไปกับเจตาเด่นหลัก 10 ลาวพัฒนา ไปลุ้นกันใหม่เนาะค่ะพี่น้อง ลุ้นกันใหม่ กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ กราบขอบพระคุณหลายๆ เอฟซี ผู้เพิ่นตาม ผู้เพิ่นได้เพิ่นหมานเนาะ เพิ่นมีน้ำใจเนาะค่ะ เพิ่นมีน้ำใจ สมุดปากกาเจตา เจปากแดง กราบขอบพระคุณเป็นอย่างสูงค่ะ ขอให้โชคดี ขอให้มันหมานไปตลอดเนาะค่ะ ไปนำกันตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ผู้เพิ่นมีน้ำใจให้มาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มันหมานโชคดีไปนำกันเนาะค่ะ เอามาไปเดินดี เด่นหลัก 10 ค่ะ วันที่ 29 หลัก 10 เดินดี เด่นหลัก 10 เจตาให้ 2 กับ 9 ค่ะ 2 กับ 9 เลขประกบ 4 1 แล้วก็ 5 สามตัวค่ะ เลขประกบของเจตา 24 21 25 เป็นไปได้เนาะพี่น้อง 95 91 94 เอาที่ชอบ เอาแบบมักเนาะพี่น้อง ประกบใส่ มีสามตัวเนาะ เด่นหลัก 10 หลัก 10 ให้มาแล้วสองตัว อาจจะมาบนมาล่างหรือว่าจั่งใด อะไรก็ไม่แน่นอนเนาะค่ะ หยังก็เกิดขึ้นได้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ครับ ขอบพระคุณหลายๆ ค่ะ ที่ยังติดตามกันเนาะค่ะ ที่ยังติดตาม เอฟซีที่รอคอยแล้วก็ติดตามท่าหลัก 10 ของเจตา ลงให้แล้วค่ะมื้อนี้ ให้ก่อนมื้อหนึ่งเนาะ ลงให้ก่อนมื้อหนึ่งค่ะ ไปต่อแคปหน้าจอกับเด่นหลัก 10 เนาะค่ะ ของเจตา มาไปต่อเป็นของไผ แคปหน้าจอค่ะ แคปหน้าจอ ถ้าไปต่อกับเจตา หลัก 10 เดินดี เด่นหลัก 10 ค่ะ ไปต่อ ไทยมักหวยค่ะ ไทยมักหวยวันที่ 26 ที่ผ่านมาเนาะค่ะพี่น้อง เข้าไปตัวหนึ่งเนาะ สองตัวมาหนึ่งตัว สองตัวมาหนึ่งตัวค่ะ ข้างบน 958 69 เพิ่นเข้าไป 8 ตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัวก็ยังถือว่าเดินอยู่เด้อค่ะ ไทยมักหวย เอฟซีไทยมักหวยเป็นจั่งใดค่ะ สายวิ่งสายรูด ได้ตามได้นำเพิ่นบ่ ได้โชคดีได้หมานบ่ค่ะ คันยังบ่ทันได้ เฮาก็ไปต่อพิจารณากันใหม่เนาะค่ะ ซ้อมๆ กันเบิ่งใหม่อีกกับไทยมักหวยเนาะ วันที่ 29 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนาออกเนาะ มาไปตามต่อ กราบขอบบุญขอบคุณไทยมักหวยเด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 0 ค่ะ ไทยมักหวย 5 กับ 0 สองตัว สี่หาง 53 52 04 03 เบิ้ล 55 กับ 00 สามตัว สามหางค่ะ 504 052 503 วิ่งรูด 5 กับ 0 ค่ะ สองตัวสองหางเพิ่นเน้นให้ 52 กับ 03 ค่ะ สามตัวเน้นสองหาง 052 503 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะ ไผจะไปต่อกับไทยมักหวย แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อ เป็นของใครนะ คือเป็นมั่วๆ เลยพี่น้อง เป็นนำกล้องโทรศัพท์เจ๊ตาบ่ บางเทื่อก็แจ้ง บางเทื่อก็เป็นตัวเลขมั่วๆ เนาะ แจ้งมาแล้วแหม โทรศัพท์ใหม่เด้อค่ะพี่น้องนี่ ขนาดเครื่องใหม่เด้นี่ ติชมมาได้เด้อค่ะ ติชมมาได้ คันบ่แจ้งเป็นบางครั้งก็กราบขอโทษขออภัยเนาะค่ะ ถ้าเป็นมั่วๆ มาเป็นบางครั้งบางเทื่อ ตาบรรทัดค่ะ ลาวพัฒนาค่ะ สรุปเด่นเน้นเจาะของเพิ่น เขาเด่นตัวเดียวเนาะค่ะ ที่ผ่านมา เข้า 6 ล่างเนาะค่ะ สรุปเด่นเน้นเจาะของตาบรรทัด เอามาไปใหม่วันที่ 29 ค่ะ ไปต่อไปใหม่กับตาบรรทัดเนาะ เด่นเน้นเจาะเพิ่นให้มาแล้วค่ะ เด่นเน้นเจาะมา เจ๊ตามาวางใกล้มื้อจะออกเนาะ สรุปเด่นค่ะ เด่นให้ 3 เน้น 3 หาง สองตัวค่ะ 39 37 21 เจาะที่สองหาง 239 221 ค่ะ สรุปเด่นเน้นเจาะของตาบรรทัด ชอบกะจัด ขัดกะผ่านค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ไผชอบ เอฟซีตาบรรทัดค่ะ สรุปเด่นเน้นเจาะ พิจารณาไว้ พิจารณาเบิ่งเนาะค่ะพี่น้อง ถ้าเฮาชอบ ถ้าเข้าตาเนาะ ถ้าชอบก็แคปหน้าจอไว้ แคปหน้าจอไว้ สรุปเด่นเน้นเจาะของตาบรรทัดเนาะ เอฟซีเก่า ถ้าเพิ่นมาเห็นเพิ่นก็ เอฟซีเก่า ที่เพิ่นตามของตาบรรทัดอยู่เนาะค่ะ แล้วเอฟซีใหม่เพิ่งเข้ามา เพิ่งเข้ามาใหม่เนาะค่ะ เพิ่งเข้ามา ถ้าเห็นคลิปนี้ผ่านมาพ้อ บ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ฝากกดไลค์ กดหัวใจ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อ แคปหน้าจอของตาบรรทัด เราไปต่อค่ะ คุณยายใจดี คุณยายใจดีสรุปเด่นเน้นเจาะวันที่ 26 นี้หลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ สรุปเด่นเน้นเจาะของเพิ่นบ่เข้าเนาะ บ่มาบ่เข้า เพิ่นเด่น 3 95 8 69 ค่ะ เพิ่นเด่นมาก็บ่เข้าเนาะ ขอโทษขออภัยแทนคุณยายใจดีเนาะค่ะ ขออภัยแทนเพิ่น มาไปต่อไปใหม่ค่ะ เจ๊ตาให้กำลังแรงใจเด้อค่ะ คุณยาย เป็นกำลังใจให้คือเก่าค่ะ งวดเก่าหลุดไป งวดใหม่มาก็ไปลุ้นกันต่อเนาะค่ะ ก็ลุ้นต่อ 2 ทุ่มครึ่งวันจันทร์ที่ 29 เนาะค่ะ เฮาก็ไปต่อไปใหม่เนาะ กับคุณยายใจดี ชอบก็จัด ขัดก็ผ่านค่ะ เอาที่เฮาชอบเฮามักเนาะ สรุปเด่นเน้นเจาะวิ่งรูดของเพิ่นสรุป 2 ค่ะ เพิ่นเด่น 2 สองตัวนี่สามหางค่ะ เน้นที่ 42 27 40 ค่ะ สามตัวหนึ่งหางของคุณยายใจดี 427 ค่ะ ชอบก็แคปหน้าจอค่ะ เอฟซีคุณยายใจดี แคปหน้าจอไปต่อวันจันทร์เนาะค่ะ ลุ้นกันใหม่ 2 ทุ่มครึ่งค่ะ ลุ้นใหม่ไปใหม่เนาะ กับคุณยายใจดีเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ให้โชคดี กับลาวพัฒนาเป็นวันจันทร์ 2 ทุ่มครึ่ง โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ